رحمني ورحمكم الله تعالى في الدارين. السلام عليكم ورحمة الله وبركاته. আল্লাহর হাছে শুকুর আদায় গরির যে অনরার মাহফিলানত আল্লায় আঁই গুনাহগাররে আনাইয়ে। يا أيها الذين آمنوا لا تقنطوا من رحمة الله. এই ইমানদার অল, তোঁয়ারা গুনাহ গইত্যে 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 ফাআর বরাবর গুনাহ গরিলেও আল্লাহর রহমতত্তুন তোঁয়ারা নৈরাশ ন অইয়ো। আল্লায় চাইলে মুহূর্তর ভিতরে, সেকেন্ডর ভিতরে সমস্ত ফাআর বরাবর গুনাহ বেক্কিন ধুলিস্যাৎ গরি দিয়েরে তোঁয়ারে নিষ্পাপ বানাই দিত ফারে। ফারে না ন ফারে? কোরআন শরীফর আয়াত। إن الله يغفر الذنوب جميعا. আবার হরফে তাকিদ। নিশ্চয় নিশ্চয় আল্লাহ সমস্ত গুনাহ মাফ গরি দিত ফারে। إنه هو الغفور الرحيم. কিল্লাই? আল্লাহ বড় দয়ালু, গফুর রহিম। আল্লাহ মাফ গরি দিত ফারে। এই আয়াতর শানে নুজুল্লান আগে অনরাত্তুন উনন ফরিবো, তই বুঝিবেন। শানে নুজুল অইয়ে দে, ওহুদর যুদ্ধ সংঘটিত অইয়্যিল। ওহুদর যুদ্ধ অইয়ে দে আসলে বদরর যুদ্ধর বদলা লইবার লাই। কাফের অলে যে বদরর যুদ্ধত আই এত বড় মাইর খাইবো, তারা কোনোদিন বিশ্বাস গরি ন ফারে। 70 জন কতল অইয়্যে, 70 জন বন্দি অইয়্যে, বড় বড় নেতা যিউন আবু জেহেল, উতবা, শাইবা কতল অইয়্যে, এই পেরেশানি তারা ঝারি ন ফারে। এই হাম কেনে অই গেল? ফইল্যা ধাক্কাত কেনে মুসলমানর আতত এত বড় মাইর খাইলাম, কাফের অল ভিতরে ভিতরে জ্বলি পুড়ি ছাই যার। বদরর যুদ্ধ। ফইল্যা ধাক্কাত কেনে এত মাইর খাইলাম? কারণ ইয়ান অইয়ে দে ইসলামর প্রথম যুদ্ধ। বদরর যুদ্ধ অইয়ে দে ইসলামর। ইতারা 1000 সশস্ত্র বাহিনী আইস্যে। ইতারা যে 300-র আতত এত বড় মাইর খাইবো, তারা কোনোদিন বিশ্বাস গরি ন ফারে। রোজা রাইক্যে। তো এডে আবু সুফিয়ানর বিবি যিবা, ইবার নাম অইয়ে দে হিন্দা। এই হিন্দা ইবা, অনে খেয়াল গইজ্জন, ইবা আবু সুফিয়ানর বিবি, হিন্দা ইবা। ইবা আবার ইন্দে এজিদর দাদি। এজিদর দাদি। ইবা খেয়াল গইজ্জন নি? তে হিন্দা মাইয়াফুয়া ইবা বড় তেজি আছিল। ইবা হনো রকমে বরদাস্ত গরি ন ফারে। আবু সুফিয়ানরে বারবার হদ্দে, তুই 3000 সৈন্য ল, আঁরা ডাইরেক্ট মদিনা শরীফত হামলা গইজ্জুম, আঁরা রসুল মারি ফেলাইয়ুম। আর বিশেষ গরি আমির হামজা হইতে ইবারে কতল গইজ্জুম। কিয়া? ইবা আঁর বাফ উতবারে কিয়া কতল গরি দিল? আঁর বাফ উতবারে কিয়া কতল গরি দিল? এতল্লাই তারা জোগাড় অইয়েরে সশস্ত্র বাহিনী 3000 সৈন্য ডাইরেক্ট মদিনা শরীফত হামলা গরিবো। হুজুর হদ্দে, সাহাবা, এবার আঁরা মদিনা শরীফত্তুন বাইর অইতাম ন, বাইরে যাইয়েরে যুদ্ধ গইত্তাম ন। তারা মদিনা শরীফত হামলা গরক, আঁরা তারার মোকাবেলা গইজ্জুম। তো হুজুরও সুন্দরভাবে 1000 সৈন্য জোগাড় গইজ্জে। ক হাজার? 1000। আর কাফের অল ক হাজার? 3000। হুজুর 1000 সৈন্য জোগাড় গরি এবার কাফের অল আইয়েরে ফৌঁছি গিয়ে। হডে? ওহদর ভিতরে। অনরা যারা আজি চাবলে তারা ওহদর ফাআর দেইক্কন। আর যারা সৌদি আরব বেড়াই আইস্যন তারাও ওহদর ফাআর দেইক্কন। ইয়াত্তুন উচুল ফাআর, ইয়াত্তুন বড় ফাআর আর এডে নাই। এই ওহদর ফাআরর ভিতরে গলই, ফাআরর ফিছ দিয়েরে তারা পজিশন লইয়ে নবীরে মারিবো। হুজুরে যারা মদিনা শরীফর মসজিদত্তুন 1000 লইয়েরে বাইর অইয়্যে, ফথত আইয়নর ফরে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল, যিবা বড় মুনাফেক মদিনা শরীফ, সবচাইতে 1 নম্বর মুনাফেক যিবা, ইবা বাফর ইন্দি মুনাফেক, মার ইন্দি মুনাফেক। এই মুনাফেকে 300 সৈন্য লইয়েরে হুজুরত্তুন ফিছদিত্তুন ধাই গিয়ে গই। নাউজুবিল্লাহ। আধা ফথত আইয়েরে, হ্যাঁ, ধাই গিয়ে গই হুজুরত্তুন। না, মুনাফিকর লিস্টে যে আইবো, ইবার সাহাবা হইলেও গুনাহ অইবো। মানে হতা বুইজ্জন না? মনে গরো উগ্গা আলেম, মুনাফিকি গরে। ইবারে আলেম হইলে গুনাহ ন অইবো, ইবারে মুনাফিক হন ফরিবো। হ্যাঁ, এই সবসময় খেয়াল রাখবেন। আর এহন আছে দে ডিপু বাড়ি গিয়ে। এত্তে আছিল দে আতরর ডিপু। ইয়া বাড়ি গিয়ে দে হাসদর ডিপু। হ্যাঁ, হাসদে সিনে গুড়া খাই ফেলাইয়ে। জামিয়া ইয়ে কালুঘাটর ব্রিজ। কালুঘাটর ব্রিজর লয় যদি হয়, চলো আঁরা 1 লাখ মানুষ মাথা মারিয়েরে যে কালুঘাটর ব্রিজ ভাঙি ফেলাইয়ুম। মাথা ভাঙিবো দে না ব্রিজ ভাঙিবো দে? তে এডে জামিয়া বেড়ে বেড়ে মারিয়ে লাভ কি? যিনে মারর ইন ধ্বংস। আহা, খেয়াল গরো, কি হইতাম স্যার? আর আছে তো হুজুরত্তুন 700 জন। ও আর হজন আছে দে? 700 জন লই রসুল গেই ওহুদত যার। এই বর্তমানে যিয়ানদি হযরত আমির হামজা রাদিয়াল্লাহু তাআলা আনহুর মাজার শরীফ আছে, ইয়ার পাশেদি উগ্গা মাইনষে উঁটতো উঁটতো ফার ইবা বুড়ো অই গিয়ে। ইবার নাম অইলদে জবলে রুম্মান। জবলে রুম্মান। এই জবলে রুম্মান যিবা আছে আমির হামজার মাজারর পাশে, এই জবলে রুম্মানর ভিতরদি উগ্গা ফথ গলে ইয়ার ভিতরে। রসুল 750 লইয়েরে এডে গলিবো। সাইয়েদনা আব্দুল্লাহ ইবনে জুবাইর রাদিয়াল্লাহু তাআলা আনহুর নেতৃত্বে 50 জন সাহাবা, তারা অইলদে বড় তীরান্দাজ। এই 50 জনরে হইলদে, তোঁয়ারা এইয়ানদি ঘাঁটি ন ছাড়িবে। এই কাফের অল গলইলেও ভিতরে আর হনো রাস্তা নাই, ইবা একমাত্র রাস্তা। তোঁয়ারা ভিতরে ন গলিবে। তোঁয়ারা, আঁরা মনে হইলে বিজয় গইজ্জুম, মনে হইলে পরাজয় গইজ্জুম। তোঁয়ারা 50 জনর, আঁই নবীর দাবি অইলদে, এই জাগান তোঁয়ারা ন ছাড়িবে, এইয়ান মাঝে তোঁয়ারা 50 জন শক্ত গরি থিয়াইবে তোঁয়ারা। এলা 650 লইয়েরে রসুল ভিতরে গলইয়ে। মাঠর ভিতরে পজিশন লইয়ে। তীরান্দাজ অলরে সাজাইয়ে, হারে ডানদি দিয়ে, হারে বামদি দিয়ে, ইন বেগ্গিন এডে লেইক্কে কিতাবর মধ্যে। এবেলা হুজুর অর্ডার অইয়ে, তুমুল যুদ্ধ শুরু অইয়ে। এদিন শনিবার আছিল। এদিন কি বার আছিল? শনিবার। তুমুল যুদ্ধ শুরু অইয়ে। যুদ্ধ গইত্তে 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 এক পর্যায়ে বউত দ্রুত খবর আইস্যে দে, মুসলমান বিজয় লাভ গরি ফেলাইয়ে, বড় গরি হঅ সুবহানাল্লাহ। 3000 কাফের বেগ্গুন ধাইয়েরে, হন হন্দি গেলগই হিসাব কিতাব নাই। মালসামানা ফেলাই, অট্টালিকা মালসামানা ফেলাই, এক্কো মারি বেগ্গুন ধাইয়েরে ছত্রছানি গিয়ে গই। এহন হুজুরে এডে মালসামানা ইন তোয়ার, সাহাবা অলরে হদ্দে ইন তোয়াইল, আল গনিমত, আল গনিমত, মাল ইন চিল্লাচিল্লি শুরু অইয়ে, থোয়া, থোয়া, থোয়া। এডে মহিলা ফেলাই দেইয়ে, মহিলা বন্দি অইয়ে, ইন গনিমতর মাল তো। আর ফরে কি নাম হয় যে, যা অস্ত্র শস্ত্র, যে যিয়ান ফেলাই গিয়ে গই আর কি, বেগ্গিন মুসলমানর সম্পদ, উগ্গা ফানির গলস ইবাও সম্পদ। এই সময় দেশত এতিগিন জিনিস ন আছিল, আছিল নে? এক গরিব মাইনষর ঘরত গলইলেও তো সাম্মদি শোকেস দুয়া সাজাইতে দে, বাসন কোটারা হদিন আছে গনি ফেলাইত ফারিবে। এতিন মালসামানা এত ন আছিল। হামাখা এগ্গুয়া সুটকেস আছিল। গিরিস্তির বউত উগ্গুয়া সুটকেস আছিল। ঠইনর, ঠইনর। হদিনর। এত ডেভেলপ অই গিয়ে দে, এত বড় বড় আলমিরা, এত বড় বড় স্টিলের আলমিরা, ইন এত ন আছিল। তই মালসামানা তোয়াতে তোয়াতে হঠাৎ এই 50 জনর হানর মইধ্যে আওয়াজ বাইজ্যে যে ইতারা তো আল গনিমত, আল গনিমত হইয়েরে মাল তোয়ার। এহন আঁরা তো কেন মাহরুম যাইয়ুম ফাল্লা, চলো আঁরাও তোয়াই গই। মালর লোভত ফরি এই 50 জন বর্ডার গরিয়েরে ঘাঁটি ছাড়ি দিয়েরে যাইয়েরে মালসামানা তোয়ার। মালসামানা যেত্তে তোয়ার, কাফের অল যিন ধাইগি গই, ইন বাড্ডদি যাই, সৈন্য আরো বাড়াই লই, ফথে বেদি ডাইরেক্ট ঢুকি গিয়ে। ঢুকি মাত্তর আবার যুদ্ধ শুরু অইয়ে। যুদ্ধ গইত্তে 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 এক পর্যায়ে আর আল্লাহর মাহবুব রসুলে পাকরে তীর মাইজ্যে দে, তীরর হারনে হুজুর বলে দাপ গরি মাঢত ফরি গিয়ে গই। এন টাইমত শয়তানে এক্কান বটা উড়াই দের, قد مات محمد، قد مات محمد، قد مات محمد। বড় গরি হঅ, নাউজুবিল্লাহ। নবী মারা গিয়ে, নবী মারা গিয়ে, নবী মারা গিয়ে। তইলে সর্বপ্রথম নবীরে মৃত্যু ঘোষণা গইজ্যে দে ইতার নাম শয়তান। অয় না? ইতার নাম কি? শয়তান। এহনো যারা নবীরে মরি গিয়ে হয়, ইন বেগ্গুন শয়তানর সত ভাই। আঁরা মরা নবী ন হই। আঁরা হই দে হায়াতুন নবী। হায়াতুন নবী। অয় না? কিন্তু মরি গিয়ে হই দিবার নাম কি? শয়তান। এহনো যারা মুলই অক, বাল অক, নবী মরি গিয়ে হয়, বেগ্গুন শয়তানর সত ভাই। قد مات محمد। এন হইতে সাহাবায়ে কেরাম হয় দে, হায়রে, যে রসুলর প্রেমত যুদ্ধ গইত্তাম আইস্যি, বউ ছাড়ি, ফোয়া ছাড়ি, ধন ছাড়ি, দৌলত ছাড়ি, জাগা জমিন বেগ্গিন ছাড়ি, যে রসুলর প্রেমত যুদ্ধ গরিবাল্লা আইস্যি, আঁর নবী যেত্তে দুনিয়াত নাই, আর হাল্লাই যুদ্ধ গইজ্জুম বুলি হইয়েরে, সাহাবা অল বেগ্গুন ছত্রভঙ্গ অই গিয়ে গই, হন হুন্দি গিয়ে গই, আর হিসাব কিতাব নাই, বেগ্গুন ধাইগি গই, মাঠ হালি অই গিয়ে গই। কাফের অলে বলে মাঠত বিজয়ীর ঘোষণা দের, বড় গরি হঅ, নাউজুবিল্লাহ। মুসলমান ধাইগি গই দে, ও শব্দ অইবো নি? قد مات محمد। নবী মারা গিয়ে, তো নবী মরি গেলে আর যুদ্ধ হাল্লাই গইত্তাম? বেগ্গুনে রসুলর প্রেমে যুদ্ধ গইজ্যে। বেগ্গুন ধাইগি গই, কে ছিঁড়ি গিয়ে গই, বউত দূরে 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 গিয়ে গই। আর রসুল বলে এত্তে গর্তর ভিতর ফরি গিয়ে। রসুল গর্তর ভিতর। গর্তর ভিতর ফরি গিয়ে, হুজুরর দন্দন মোবারক শহীদ অই গিয়ে এবং তীর গলি গিয়ে হুজুরর পা মোবারকদি। পা মোবারকদি। শেষ প্রান্তে বহুক্ষণ বাদে রসুলে পাকত্তে হুঁশ আইস্যে। হুঁশ আইনর ফরে ডাগাদি দেখের দে উগ্গা সাহাবা আছে, যিবার নাম হযরতে সৈয়দনা ওবাদা ইবনে জাররাহ, আর উগ্গা সাহাবা আছে, যিবার নাম আবু সুফিয়ানে সানি। আবু সুফিয়ানে, দ্বিতীয় আবু সুফিয়ান। তে হদ্দে বা, ওবাদা ইবনে জাররাহ, তুঁই আঁর তীরগো বাইর গরি ফারিবা নি? আঁত্তে বেশি হষ্ট লাগে। তে হদ্দে হুজুর, অনে ধৈর্য ধরিলে ফাইজ্জুম। এন হইয়েরে আতে বাইর গইত্তে দুঃখ দে, দাঁতে হোঁয়ারাই ধরি আস্তে আস্তে সোজা গরি টাইনতে যাইয়েরে তীরও বাইর অই গিয়ে, কিন্তু ওবাদা ইবনে জাররাহর দুয়া দন্দন মোবারক শহীদ অই গিয়ে। কেন হষ্ট গরি নেয়ালাইয়ে আল্লাহ চিন্তা গরো। আল্লাহর মাহবুব রসুলে পাকত্তুন এবেলা এডে সাইটাই দিয়েরে বান দিয়ে, সাই রক্ত বন্ধ গরতো। বান টান দিয়েরে, ও বুড়ো, অনে এডে আইবেন। এডে ঠান্ডাত বইলে তো বালা বালা। এডে আইবেন। বয়স অইয়্যে না? তো এতলা অনর দাদার অইলে বয়স অইয়্যে। সালাত ইয়া। হুজুরে শেষ প্রান্তে গাতর ভিতরত্তুন উঠি, উডিয়ারে আবু সুফিয়ানে সানি হদে, আঁরে বেগ্গুনে ফেলাই গেলি গিয়ো, আঁর উঁট তো ফেলাই ন যায়। আঁর উঁট তো গাতর মুখত আঁই রসুলরে সই দি বই থাইক্যে। এবেলা আবু সুফিয়ানর ছানিরে হয় দে, তুঁই আঁর উঁটর লাগাম ধরো, আঁই উঁটর ফিডির উঅর বই। হুজুর আতত এক্কান তলোয়ার লইয়ে, এলা মাঢর উজর চলো, একা, আর কেউ নাই, হনো সাহাবা নাই। মাঢর মাঝখানে যাইয়েরে হুজুরে ডাক দি হদ্দে, এই কাফের অল, এবেলা হনে যুদ্ধ গরিবি আয়, আঁত্তে আর হনো কেউ নাই, শুধু আঁই রসুল আছি দে মাঢত, আঁই হন তোরা চিনো না? أنا النبي لا كذب وأنا ابن عبد المطلب. আঁই নবী, সত্য নবী, আঁই মিথ্যা ন। أنا النبي لا كذب. আঁই মিথ্যা নবী ন, আঁই সত্য নবী। وأنا ابن عبد المطلب. আঁই আব্দুল মুত্তালিবর বেটা। তে এন্দি কিয়া এখতেলাফ বুঝি, হদ্দে হুজুর তো আব্দুল্লাহর বেটা, তা আব্দুল মুত্তালিবর মিক্কা কা এজাফত গরিল? হদ্দে ইয়ান জায়েজ আছে। কিয়া? যে আঁরার দেশর মধ্যে বউত ফোয়ালর বাপ মরি যাইলে ছোড হালে, দাদায় ন ফালে, তে দাদারে বাপ ন ডাকে, দাদারে বাপ ডাকে তো। বউত দাদি অলরে মা ডাকে। মা মরি গেলে দাদি ফালিলে দাদিরে কি ডাকে? হদ্দে ইয়ানর দলিল হাদিসত আছে। আল্লাহর রসুল বলে একদিন শীতকালে বাইর অইয়ে ঘরত্তুন। বাইর অইয়ে দে ওই হুজুরে এইল্যা ঠান্ডা ভুতর জুব্বা মুবারক ফিন্দি দে একবার বড়। তে ইমামে হাসান আর হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা, তে হদ্দে, নানু, আঁরাও যাইয়ুম, আঁরাও যাইয়ুম, আঁরাও যাইয়ুম, এইল্যা ন গরন না। তাই উগ্গুয়ারে বলে এ জেবর ভুতর লইয়ে, উগ্গুয়ারে এ জেবর ভুতর লইয়ে। এলা জেব হত আর ইয়ান চিন্তা গরো। তে লইয়েরে, ইয়ান মেশকাতত মানাকিবে আহলে বাইতর ভুতর হাদিস ইবা আইন্যি। তো হুজুর গিয়া, হুজুর তো অনেক সময় গোফনে রাতে বাইর অইতো, জরুরি কথাবার্তা তাইলে সাহাবা অলর লয়, সাহাবার বাড়িত যাইতো। তো গিয়ে দে, এডে সাহাবা জমতে জমতে 20-30 জন জমি গিয়ে। তে হদ্দে, ইয়া রাসূলুল্লাহ, অনরে এডে দিয়ে, এডে দি ভিতরে লড়াচড়া গরের they in হন? তে হুজুর এক্কিনি তাবাসসুম হাসি দিয়েরে, এনগরি আস্তে গরিয়েরে উল্ডিয়েরে, هذان ابنان، هذان ابنان, এ দুনুয়া আঁর বেটা, বড় গরি হঅ, সুবহানাল্লাহ। তো হাদিসর বাইনে সতরর মধ্যে লেখি দিয়ে দে, হদ্দে هذان ابنان مجازا وابن فاطمة حقيقة. হদ্দে হাকিকতান ইন ফাতেমা রাদিয়াল্লাহু তাআলা আনহার বেটা। তা আঁর নবী বেটা হইয়ে দে শফকাতান, মহব্বত গরিয়েরে, আদর গরিয়েরে, ফুতে ফুত ডাকি ফেলাইয়ে দে হারে, হযরতে ইমাম হাসান এবং হুসাইনরে। মহব্বত গরি ফুত ডাকি ফেলাইয়ে দে। হতা বুইজ্জন না ইয়া? তইলে এতাল্লাই এই মহব্বত গরিয়েরে দাদারে বাপ ডাইত্তারে, দাদিরে মা ডাইত্তারে। হ্যাঁ। আওলাদ রসুল নাই বুলি হদ্দে ইতে হন। ইতে ওই আজিলিক্যা। ইতে ইয়া বাতাসির আজিলিক্যা। ইতে হয় দে আওলাদ রসুল তো বেগ্গুন। জুম্মো, সাম্মো, দোয়া, নাইত, কুঁয়ার বেগ্গুন আওলাদ রসুল। আচ্ছা, এই বাতাসির আজিলিক্যা। তা আঁই ফইলা ফইলা মনে গইত্তাম দে, ইতারা জিনর ফোয়া হইতো ওয়াবি অলে। মানে বেশি জৈয়ত, বেশি জেহেন, বেশি এলম। তাই চিন্তা গইল্লাম দে, যেবা আওলাদ রসুল হারে হয় ইয়ান পার্থক্য গরি ন ফারে, ইতাত্তুন টুডামিশ মুলই তার পৃথিবীত নাই ফাল্লা। ওরা নাইত, দোয়া, কুঁয়ার, যত রইম্যা জাত আছে, 36 জাতি, ইন বেগ্গুন আওলাদ রসুল ন, ইন অইলদে আওলাদে আদম। হন অইবো? আওলাদে, আবার মনত থাইবো না ইয়া? আওলাদে, আওলাদ রসুল হইদে হযরত হাসান হুসাইনত্তুন শুরু গরি এই বংশ দি কিয়ামত পর্যন্ত সাজারা অনুযায়ী যার মধ্যে এই সাজারা ভুতর ফইজ্জে, এই অইলদে আওলাদ রসুল। আঁরার আলা হযরতে ইবা তো বুজুর্গ আলেম এবং এলমর সাগর, বাহরুল উলুম, এলমে খিজিরির মালিক। তে এই যুগর মইধ্যে আট্টা আট্টা যাই ন ফারেদ্দে বুড়ো হালে ফালকি বইতো। এত বুড়ো বুড়ি হইতো যাইবো, ইবা কেন আলেম হইতো নি, ইবারে ফালকি বয়। এইলে হইতো ন হইতো? তে ফালকিত গরি যাইতে সময় হাঁদত লইয়ে দে এডে বলে আওলাদে রসুলর খুশবু আইয়ে। হদ্দে বা তোঁয়ারা চাইরজনে যে ফালকি হাঁদত লইয়্যো, তোঁয়ারা নামো। চাইরজনর ভুতর সত্যিকার গরি হঅ, আওলাদে রসুল হন? হঅ, সত্যি গরি হইবি, মিথ্যা ন হইবি। উগ্গা হদ্দে হুজুর, আঁই আওলাদে রসুল। সাজারা বয়ান গইজ্জে। তে হদ্দে তুঁই আঁরে হাঁদত কিল্লাই লইয়্যো? হদ্দে হুজুর, আঁই তো আওলাদে রসুল, আঁই সৈয়দ বংশ, আঁই হনো খরাত ফিতরা খাইতাম ফাইত্তাম ন। আল্লায় খরাত ফিতরা হন, মাগি যাচি হন মানা। এতাল্লাই হুজুর, আঁই ফরিশ্রম গরি খাইবাল্লাই ইতারার লয় অনরে হাঁদত লই দে হুজুর, আঁই ফরিশ্রম গরি দুয়া ভাত খাইবাল্লাই। ইয়া সৈয়দ দাবি গরিয়েরে খরাত খায়। উগ্গা আইছল, আঁই বন্যায় ন গরির। আঁই বাছা বাবার মাজারর মইধ্যে ইমামতি গরির। তে এডে সৈয়দ অইলে কা খরাত ফিতরা উরুস্তুর গরি খার। তে হইদে বা তুঁই সৈয়দ নাম্মান হাড়ি দিয়ো না। এনে খরাত ফিতরা হঅ গরিব মানুষ হিসাবে। সৈয়দ দাবি গরি তো খাইতে ন। হঅ কিয়া? আজি কোরআন হাদিসত আছে, সৈয়দর খরাত ফিতরা জায়েজ নাই। আঁই ইমামে হাসান আর হুসাইন রাদিয়াল্লাহু তাআলা জকাতর টালত্তুন খাজুর গালত দিয়ে দে গুরা ফোয়া ন বুঝি, রসুল দুঁরি যাইয়েরে আঙ্গুল গলাই দি টানি নেলাইয়েরে হদ্দে, কাহ, কাহ, ছি, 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 ছি। খাসারা কেনে খায়? আওলাদে রসুলে জকাত ফিতরা ন খায়। গুরা ফোয়া ন বুঝি গালত দিয়ে দে হুজুরে টানি নেলাই ফেলি। তা হইদে বা, আওলাদে রসুল ইয়ান ন, তোঁয়ারা সৈয়দ ইয়ান ন হইয়ো না। এন হইয়ো, আঁর সামনে কিছু হই ন ফারিবো, বেগ্গুন মুফতি অইয়্যে, ইয়া মারা গিয়ে এদিন। তো মুফতিরে ফোন গরেদ্দে, হদ্দে গিয়া, এই বয়ানি সাবে হদ্দে, সৈয়দর বলে খরাত ফিতরা নাই, এহন তো এডে কে খরাত জকাত আঁরে ন দের, আঁই এ বছর চইল্লুম কেনে, মরিয়ে না যাইয়ুম গই। এহন বয়ানি সাবরে হঅ, ফেকা ফইজ্জে দে, আঁই বয়ানি সাব ফেকা ন ফরে, আঁই মুফতি, আঁই হইদ্দি খরাত ফিতরা আইস্যে দে সৈয়দল্লাই। আঁর বদ্দা সভাপতি সাব ইন খেয়াল গরন না, না আঁর বদ্দা জোরে হই ন ফাইজ্জুম। এনো আজি গুস্সা গুস্সা ভাব, টেনশনত আছে ভালা। দোয়া গরিবেন দে, টেনশনর কিছু নাই, দোয়াই যথেষ্ট। হতা গম গরি খেয়াল গরন, আঁই কি হই? খরাত ফিতরা আইস্যে দে হদ্দে সৈয়দল্লাই। এ বেরামত ফইল্লু দে, জাদু আর উড়ি ন ফাইল্লু। আইয়ো না, কোরআন হাদিসর লই এনে বিরোধিতা গরিত ফারে না। কোরআন হাদিসর লই বিরোধিতা গরিত ফারে না। এ হতা নয় না, হদ্দে খরাত ফিতরা আইস্যে দে বলে সৈয়দল্লাই। দেখি না, দেখি হতা হই। তাইলে এই ফইজ্জে দে আর উড়ি ন ফারে, গেইয়ে গই দুনিয়াত্তুন। আঁই এতাল্লাই অনরারে আঁই কি হইতাম চাইর ইন খেয়াল গইজ্জো। সালাতুন ইয়া আলা হযরতে তাড়াতাড়ি হদ্দে বা, আঁই এহনো থানজান বইবার ক্ষমতা আছে। এক কাম গরো, যেদ্দুর ফথ অনে আঁরে লই আইস্যো, এদ্দুর ফথ আঁই অনরে হাঁদত গরি লই যাইয়ুম। অনে থানজানর ভুতর ফালকির ভুতরে বইয়ুন। আর নইলে হালি কিয়ামতর মাঠত আঁই আল্লার মাহবুব নবীর চেহারা কেনে দেখাইয়ুম দে? আঁই উগ্গা রসুলে পাকর আওলাদর হাঁদর চইজ্জি দে, আঁই চেহারা কেনে দেখাইয়ুম? এতাল্লাই তুঁই থানজানত বইয়ো, বেতন দিন দিন ফরে, টিঁয়া দিন দিন ফরে, যেদ্দুর ফথ আঁরে লই আইস্যো, আঁই এদ্দুর ফথ তোঁয়ারে হাঁদরত গরি লই গেলে, তই নুর নবীর চেহারা দেখাইত ফাইজ্জুম দে। হঅ না হঅ। তাকওয়া বউত বড় জিনিস। তো আওলাদে রসুল যারাত্তে সাজারা আছে, সাজারা। হার ফোয়া হন, হার ফোয়া হন, হার ফোয়া হন। এডে নসবি সাজারা আছে। এর ভুতরে যদি কিয়ে হদ্দে, ইবা আওলাদে রসুল ন, তইলে ইতার শাস্তি ন অইবো না? ইতার শাস্তি ন অইবো না? তে এরিল্যা বিদ্বেষী, এরিল্যা হাসদি কা তোরা বারিলে ওডা ইয়ান হসন। ওডা ইমাম শেরে বাংলা সাব নিজেও সৈয়দ। ইমাম শেরে বাংলা সাব বড় বড় বুজুর্গ, যেবে যেডে বেগ্গুনর শানর মাঝে কিতাব লেইক্কে, লেইক্কে নে ন লেইক্কে? আঁরার ওসি রহমান ফারুকী সাব হুজুরর শান ন লেইক্কে? আঁরার মৌলানা আসাদ আলী সাব হুজুরর শান ন লেইক্কে? তো শেরে বাংলা সাব তো যারা যারা আল্লাহর ওলি, বেগ্গুনর শান লেইক্কে, ইবাত্তু হিংসা হাসদ ন আছিল, তোরাত্তু কা এতিন হিংসা আর হাসদ বাড়ি গেল? আঁই বুঝি ন ফারি দে জিনিস। শেরে বাংলা সাব তরক্কি, যারা হক্কান হক হইয়ে, নাহকরে নাহক হইয়ে, তো ইবার তরক্কি অইয়ে না, ইবার অবনতি অইয়ে না? আর ইবা নাহক হইতে কিয়ারে ডরাইয়ে না? এই সে, আঁরার বেঙ্গুরার মৌলা আব্দুল মাবুদ সাব, দেওয়ানে আজিজিয়াত লেখা অইয়ে। তবে গুরা গুরা গরি হইতো। হদে বাজান, অনতে দেওয়ানে আজিজি লেইক্কুম দে, এডে সমস্ত অলিউল্লাহর নাম আইস্যে, উগ্গোতে কেন বাদ ফইজ্জে ফাল। কারণ মশহুরে জমান, জমানার মাঝে মশহুর। এই হিসাবে হুজুর ন লেখে দে, ইবাত্তু ব্রেনত আইস্যে দেরি। হদে উগ্গো বাদ ফইজ্জে ফাল। হদে ওয়াইবে হুন্নু। তই দেখাই দি, হদে ওই ইবে খালকুলুর ইবে। হুজুর আর নাম ন ধরে। হুজুর উগ্গো অধ্যায় বানাইয়ে দে, দর বয়ানে মুর্শেদ। দর বয়ানে মুর্শেদ। কি লেখে? এলমে জাহের লাজেমি দা আজ বরায়ে মুর্শেদা, হাফেজে কুরআন ফকত মুর্শেদ নবাশদ বেগুমা। হদে ওয়া, উদো যুদি আবু সাফ অয়, হালাল হারাম ফরক গরিবার ক্ষমতা ন থাকে, কিয়া বছরে দিলে ফতোয়া দিবার এডাম ন থাকে, কিয়া জাগা জমিনর হিসাব কিতাব ফরায়েজ গরিবার এডাম ন থাকে, হদে ইবে ফিরন ন ফারে ওয়া। ইবে ফিরইলে, ইবার আতর মধ্যে আলেম অল বাইত অন জায়েজ নাই। ইবার আতর মধ্যে আলেম অল বাইত অন জায়েজ নাই। হ্যাঁ? তইলে একবার ইবার সাজারা পর্যন্ত হুজুর এডে সৈয়দ আহমদ বেরলভী, ইসমাইল দেহলভী, ওয়াবি ফির আছে দে, ইন পর্যন্ত ভন্ড বাঁই ফেলাইয়ে, কিন্তু নাম ন ধরে। শেরে বাংলা সাব। তইলে নাহকরে নাহক হইয়ে, হকরে হক হইয়ে। তা আঁরা যেবে যেবে হক, ইবার বিরুদ্ধে গালবাজি গরন ঠিক অইতো ন। কে কে গালবাজি গইজ্জে দে আজি হুসি গিয়ে গই দি। বছরে এক বছর দঅত, এক বছরে এক দিনে দঅত লইতো দে এডিল্যা মুলুই, এহন ভাতর দঅত খুজি খুজি লর। ভাতর দঅত। ও, আঁই এক্কা তোঁয়ার বউর কবর জিয়ারত গরিয়ুম। আঁরে এক্কানা দুয়া ভাত খাবাইবে দে বউ। আঁই আইস্যুম না ওয়া। হদে হনে মানা গরের না, তুই জিয়ারত গরাইতে এতদিন ন আইয়ো। ইয়া হনিক্কা দুঃখত ফইজ্জে হইতো ন ফারিস। মুলুই ইয়ান ফোসা ফইজ্জে দে। জামিয়ার একটা গুতা মারি ইয়ান ফইজ্জে দে। কারে গুতা মারি? জামিয়ারে গুতা মারি ফইজ্জে দে। এতল্লা জামিয়ারে গুতা ন দিয়ো। ইয়ান গুতা জারিত্তারা দে জাগা। যিয়নে জামিয়ারে গুতা দিয়িল, আনা ভাঙ্গি, ফানা ভাঙ্গি, ইন আজিয়া ছত্রছায়া অইয়ে, ইন বরবাদ। হুজুর কেবলায়ে আলমে হদ্দে, আল্লাহ, جامعہ کی شیشہ جنہوں نے توڑا، ان پر خدا کا لعنت ہے، ان کو سختی ناش کر دے۔ یا اللہ، میں بھی نہیں چھوڑیں گے، اکابر نبی نہیں چھوڑے گا۔ দে দিমা, বিয়ার ফোয়ায় চাইর ফোয়ার মা লই ধার। বিয়ার ফোয়ায় চাইর ফোয়ার মা লই ধার। বরবাদ চাইরোদি। খবরদার। জামিয়ারে লইয়েরে গইল্লি গর গই। আঁত্তে তোঁয়াত্তুন বদলা লন ফইত্তো ন, বদলা ইতারে লই ফেলার। বদলা ইতারে লই ফেলার, আঁত্তে তোঁয়াত্তুন লন ফইত্তো ন। হ্যাঁ, ইয়ান এলমর মরকজ। ইয়াত্তুন আজি এলমর খুশবু বাইর অইয়ে দে। আজি মাইজভান্ডারি সম্পর্কে ওয়াজ গরেদ্দে জামিয়ার গুনে, শেরে বাংলা সাব সম্পর্কে ওয়াজ গরেদ্দে জামিয়ার গুনে, মুফতি জামান হুজুর আল্লামা ইদ্রিস রেজভী কেবলায়ে কাবার শানত ওয়াজ গরেদ্দে জামিয়ার গুনে। শেরে বাংলা সাবর ওরস গরে জামিয়া। খানাকার মাঝে শেরে বাংলা সাবর ওরস গরে। ওফাদার। আর জামিয়ার মুলুই হনু ফেলাকুস সালামর মধ্যে ইমাম শেরে বাংলারে বাদ ন দে। বাদ দিয়ে না? আর আঁই তো বউত দরবার দেই দি, ইতারার গুন ইতারা হয় দে, আঁর গুনর গুন ন হয়। লাকু সালাম এক সময় নাজায়েজ আছিল। ইয়া ইতারার হুজুররে সালাম দিবাল্লা লাকু সালাম জায়েজ অই গিয়ে। সালাতুন ইয়া। একমাত্র জামিয়া হিংসা ন গরে দে দুয়া মুলই দেখি। মুলই হইলে উগ্গা নবীন আল্লামা, উগ্গা আল্লামা নুর মুস্তাফা নঈমী সাব, উগ্গা আল্লামা ইদ্রিস রজভী সাব। জামিয়ার স্টেজে যে বই থাইকতো। তারফরে আল্লামা নুর মুস্তাফা নঈমী সাব হইতো দে, ওরা, তোরা 11 তারিখ জুলুস গরি ফেলা, এডে রাঙ্গুনিয়াত। কিয়া? 12 তারিখ গইল্লে কিয়া? হদ্দে না, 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 12 তারিখ তৈয়ব সাবরে, তৈয়ব সাবরে, তৈয়ব সাবরে। আল্লামা নুর মুস্তাফা নঈমী সাব হইতো। ইন আঁর ছাত্র। হদ্দে 12 তারিখ তোরা তৈয়ব সাবরে দিবি। 11 তারিখ তোরা জুলুস গরি ফেলা। হাসদর ডিফু অইলে বরবাদ যাবি দি, লাভ কিচ্ছু অইতো ন। হতন করোনায় ধরিবো, হতন ওমিক্রনে ধরিবো, সিটে লেডি তাবি ফির, ফোয়া ফিরানে দুনিয়াত্তু শহর যাবি গই। সালাতুন ইয়া। গাইল কি দি দে, হারে কি হাঙ্কির ফোয়া ডাকি না ওয়া? গাইল দে দে হাঙ্কির ফোয়া ডাকিলে না। হঅ না, হঅ না, হঅ না। হাঙ্কির ফোয়া হইলে না গাইল, আঁই কি হারে হাঙ্কির ফোয়া ডাকি না? গাইল দেখাই দি দের খোয়াইশ গরি। সালাতুন ইয়া। এতাল্লাই আওলাদে রসুল যিউন, ইউনরে অনে হইবেন দে ঠিক আছে। শাজারা তালিবে আওলাদে রসুল। শাজারা বয়ান গরি ন ফাইল্লে, গোষ্ঠী যেন আঁই তো আতিক্কে হই ফেলি, মোয়া, আঁই ফিরে কামেল। আবার আঁই ফিরে হামেল। আঁত্তে ফেট ডঁর অইয়ে, আঁত্তে সুজা অইয়ে, হইবো অতরে। আঁই হইতে যাইয়ুম। আঁই আওলাদে রসুল, গালাক্কান তাইলে আঁই হইতে যাইয়ুম। কিন্তু দলিল তোয়ালি দিতে যাইয়ুম না। হই আঁর বাপ তো মুলই ন আছিল। আঁর বাপ তারা জাগা জমিন জোরাইয়ে, চাষবাস গরি দুয়া ভাত খাবাইয়ে, হালাল রুজি গইজ্জে। হনে কি আর কেঁচাইলত ফরা ন দে দে, আজিয়া মাঠত আইয়েরে হতা হইদ্দে। যদি জোর জুলুম গইত্তো, মাইনষর কেঁচাইলত ফরা দিতো, হতন রাজাকার অইতো, রাজাকার বনিয়েরে হতন লেন্ডা গরিয়েরে আজাদি বাজার বাঁধি আইতো, তইলে আরো ন হইতো। হ্যাঁ। সালাতুন ইয়া। আঁরা হনোদিন ন হই। বাস আঁরা চাষা ভুষা ঘরর ফোয়া, দুয়া ভাত খাই, হালাল রুজি গইজ্জি। মাদ্রাসাত যাইবার সময় তো ঘড়ি লইয়েরে বিলত যাইতাম, বিলত মাঝে ঘড়ি ইবা ডিঁরি দিতাম। বাফরে সাহায্য গইত্তাম দে, সাহায্য গইত্তাম দে। 9টা বাইজ্জে, 9:30টা বাইজ্জে, দুঁর দি, আড়া গায়ে ফুট, জুপ্পুর গরি ফরিত ফজ্জি। এনে, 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 সরাইয়া গোসল গরি ফেলাই। সরাইয়া গোসল গরি, হতাবা গর দি, কিতাব লই দি মাদ্রাসাত দুঁর। মাদ্রাসাত্তুন 15 না ফরি, আইয়েরে বইয়ে না মিক্কে মেলা মারি। মারা ন তো আই খরখরা ভাত দুয়া না ডেস্কিত্তুন বারি লই গসর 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 খাই। বাফে হইয়ে দে, "ও ফুত, বিয়াল ফইজ্জে কেনে বিলত আইস কিল্লাই? ও ফুত, এক্কানা গাভি ভাঙ্গি দিলে এক গরুর হাম অইবো ফুত, আষ্টুয়া নউয়া গরু লোয়া লোর, 10-12 গরু লোয়া লোর, এক্কানা ফিছদি গাভি ভাঙ্গি দিবি দে রে ফুত।" আঁরা হালাল খাই ডঁর অই দে, হারাম খাই ডঁর নই। মাইনষর মাথা আঁচাইয়েরে খাইয়েরে ডঁর নই। আইজো বাফর দিনে শাসি লাক্কি। বাফে কয় দে ফুত, কেঁড়ায় গাছ চাইলে মরে। কেঁড়ায় গাছ চাইলে মরে। ইয়ো চাচার বউ শাক চাইলে ভাতে ফানি উয়াসে মরিবি। হন হার ডইল্যা দুয়া আন্দা সানিয়েরে রাঁধি রাঁধি ন খাইস। সালাতুন ইয়া। এই কথা কেন? বাবা, ইখন নিজর ঐতিহ্য তুলি ধরন ফরিবো তো। চুর অল হত্তুন। মুলই এই মাঠত আইয়েরে খানকি জনার ডইল্যা বেচা কিনা অর ওডা। কিয়াত্তুন 5 টিয়া লইলে আড়ি ধর, কিয়ার 10 টিয়া লইলে গাড়ি ধর ওডা। মুলই কেন পারা যায় ওডা। খানিক্ষণ শিয়ালর লয়, খানিক্ষণ আনা ভাঙ্গইন্যার লয়, খানিক্ষণ ফল্লার লয়, খানিক্ষণ তল্লার লয়, মুলই কেনে বারাত যায় ওডা। মুলই বারাত যায় না, চাই আঁরে হইতে ওলা এত চেষ্টা গইজ্জে তো বারাত নিতে যে না। আজ দেন ফোন মুড়ি দেতে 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 গাড়ি গেলা ফোন মুড়ি দেতে। গসুলার ডুম দাইয়েরে দেশ ছাড়ি গিয়ে। ঠিক না বেঠিক? হই আঁরে তো বারাত নি ন ফারে। মুলই কেনে বারাত যায়? সালাতুন ইয়া। চাইয়ো কি হইতাম চাইলাম, আল্লাহর মাহবুব রসুলে পাক সাহেবে লাওলাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যুদ্ধর ময়দানত এমন তুমুল যুদ্ধ গরিবো দে, এহন মাঢত থিয়াইয়েরে হুজুরে হদ্দে, হন আবি আই, এই কাফের অল যুদ্ধ গরিবেল্লাই হন আবি আই, আঁই হন চিনন না? أنا النبي لا كذب وأنا ابن عبد المطلب. আব্দুল মুত্তালিব। যিক্কা যাইয়ুম যাইয়ুম ঘুরিয়েরে হযরতে সিমিনার নইমুদ্দিন আল কাদেরী শিখাইয়ে দে। আঁর ফইল্লার ওয়াইজ বোয়ালখালী। আঁরে হদে, "ও ভাই, তুই কি না আল্লাহ ওয়াইজে যাবি নি?" আঁই হই দে, আঁই হনো সালাতুনিও ফরি ন জানি, ইয়া নবী ফরি ন জানি, মারহাবাও ফরি ন জানি, জীবনত উগ্গা শের ফইয্যন্ত দূরর কথা, উগ্গা আজানও ন দি, আঁই ওয়াইজ হডিল্লে গইত্তাম। ধুর ভাই, তুই বড় ভক্ত অবি। ও ভাই, আই, তুই বড় ভক্ত অবি। তই আঁই কেন গইত্তাম? হদে, তিন্নো সালাতুনি লেখি দিরিন শিখিস, তিন্নো ইয়া নবী লেখি দিরিন শিখিস, তিন্নো মারহাবাও শিখিস। তই আইন্যে দে ফইল্লা আজির আটখোলা কবির আহমদ চেয়ারম্যানর বাড়ি। বোয়ালখালী। ইয়ান শুকর আদায় গরন, আঁর ফইল্লার ওয়াইজ অইলদে বোয়ালখালী। আবার ফইল্লার দিন 82 ইংরেজির হতা। 82 ইংরেজির বোয়ালখালী আঁর ফইল্লার ওয়াইজ। আজির আটখোলা। তো ওয়াজ গরনর ফর হদে, "ও ভাই, তুই ফারিবি।" এক্কান নজর দিয়ে দে অন্তরত্তুন বেশি নজর। আঁই এদিন্নে ইন্দি আনোয়ারা দোবাসী বাজারত্তুন ওয়াইজ গরি একাডেমি দিয়েরে যাইরগই দে জামতলা। ডাঙ্গাসর হয়, ডাঙ্গাসর। তে হুজুরর মাজারত গিয়ে গাড়ি থিয়া গরাই। নামিয়েরে উজু কালাম মানে এনে হবররে বেড়াই দইজ্জি দি, খোদার কসম মনে অয় দে আঁই নইমুদ্দিনরে এনে বেড়াই দইজ্জি। এনে বেড়াই ধরিয়েরে হইদে বদ্দা, শুরু অইয়ে দে না, অকালে। আঁরার মিক্কা কেনে নজর গইল্লি, অনরে ইন আঁরা অইলেও মাঢে ময়দানে হইতাম এরি। জিয়ারত গরে দিন। তারফরে এতিমখানার ফোয়া বেগ্গুন দুঁর দিয়ে আঁরে সালাম গইত্তো। তে 1000 গো টিঁয়া আনে, এই যে ফজরত, আঁরা চা খাইয়্যো ইন্দি। ফজরত। নইমুদ্দিন আল কাদেরী। ইবার এক্কান অবদানর হতা হইদ্দে, নইলে আঁই ওয়াইজ গইজ্জুম দে জীবনত ন জানি। ইবা আঁরে টানিয়েরে মাঢত লই আইস্যে দে। তারফরে এডে দৌলর বাড়ি হুজুর কেবলা আইস্যে, আল্লামা তৈয়ব শাহ হুজুর, 1900 বোধহয় 84, 86 না? হক্কানি সাবা লই আঁই চঅরি গরি চন্দ্রকোনা তৈয়বিয়াত। আঁরে হদে ভাই, অনে তো ওয়াইজ গরো। চলো, আঁরার এডে আজি হুজুর কেবলা আইয়ের বিরাট মাহফিল। চলো ভাই, তো এক্কানা চলো। চলো হই ইবা আঁরে স্টেজে তুলি দিবা হডে গেইয়ে গই। বেতে হামর টাল তো। ও। স্টেজে যে তুইল্যে, সাইডে আঁরে মাইক বাজাই দি, দিনর 11টা বাজে। বার মাইক দিয়া তে স্পিকার আত্মার সদস্য, আঁই থিয়াই ওয়াজ গরি। নইমুদ্দিন আল কাদেরী হত্তুন বড়র গরি আই। আঁরে বড়র গরি ঢুঁয়া ভুতরে আত গলাই দি। মুলই উগ্গারে হদে, মুলই, তুই ওয়াজ গইত্তে ভাই, তুই ওয়াজ গর। আঁরে টানিয়েরে স্টেজত্তুন নামাই ফেলি। আঁই দে বদ্দা হডে, হডে ন হইস, ও ভাই, হডে ন হইস। তুই জীবনত যাইতে পাইত্তি ন এডে। তুই আঁরে দেইলে মাইনষে এন ভাবে ছাড়ি যাইবো দে, মাছে ফানি হাডে দেড়িলে ভাই। কথাবার্তা এত গোছালু। মাছে ফানি হাডে দেড়িলে ভাই, মানুষ ছাড়ি যাইবো গই। আয়। আঁই হইলে যে দে, সাদি হুজুর কেবলা, তৈয়ব সাব কেবলা, দইন মিক্কা বইস্যি, সে আরো ডেরি, দৌলত সাবর ডেরি, দোনো দি, হুজুর আঞ্জুমানর মুরব্বি অল বেগ্গুন বইস্যি, নইমুদ্দিন সাবরে দেইক্যে মাত্র হুজুর চিন্নি। আঁরে কিন্তু নইমুদ্দিনে ঢুঁয়ারি ন দের। হদে, "میرے بچے دونوں کو روبرو بٹھا کرا دو۔" হদে, "আঁর বাচ্চা দুনুয়ারে আঁর উজু উজু গরি বোয়াই দিয়ো।" বসি, হায় হায়। বইয়েরে হানা দেনা খাইলাম হুজুরর লই। হানার ফরদি এত তোর আম ওয়া, রাজশাহীর আম। আইজকাল ডইল্যা ফরমালিন নাই। রাজশাহীর আমর মোট্টা দুয়া বাসনত গরি লইয়েরে হুজুরে হদে, "یہ دونوں میرے دو بچہ کو بٹوا کروا دو۔" আমর মোট্টা দুনুয়া খাই হুজুরর লই মুনাজাত গরি নইমুদ্দিন সাব বাদ দি জাগা দে আঁরা, ও ভাই রে ভাই, জাগা এক্কান তোয়াইছে আসন আর শকরিয়া সইদে ও দিবেল্লাই। তো সইদে হডে দিয়ুম হ, ও ভাই জমিনত্তুন তো হোয়া ডর গেইয়ে। ইন নইমুদ্দিন সাবর হতা। সাইদে, এদ্দুরর মইধ্যে রসুলে পাকে বলে ডাক দিল দে, "أنا النبي لا كذب وأنا ابن عبد المطلب।" বাতাসে রসুলর আওয়াজ মোবারক ইবারে 40 মাইল দূরে লই গেইল বলে। হ মাইল দূরে গেইল? 40 মাইল দূরে গেইল রসুলর এই আওয়াজ। মুসলমান অল তো মরি ন যায়, ফাত্তরর উঅর ধরি ধরি, ফাত্তরর উঅর ধরি ধরি লুকি গেইয়ে দে, রসুল মারা গেইয়ে বুলি হই দে। আতিক্কে উগ্গোরে উগ্গো হদে, ভাই, ও ভাই, আঁর নুর নবীর আওয়াজর লয় পৃথিবীর হনিকার আওয়াজর লয় মিল নাই। আঁর নবী তো এহন ডাক দিয়ে, মাঠত আছে আঁর নবী। চলছো না কি চালি দুসছো না, আঁর নবী মাঠত আছে, মারা ন যায়। বড় গরি হও সুবহানাল্লাহ। সাহাবা অল আবার আইয়েরে হুজুররে ঘিরি ফেলাইয়ে। তো দূরত্তুন আইয়ে দে, ফুতর বাফর তীরে ফুত মারা গেইয়ে, দুশমন আইয়ে না দোস্ত আইয়ে ঠার ন ফায় দে। রসুলরে ঘিরি ফেলাইয়ে দে, হাঁদি হাঁদি হদে, ইয়া রাসূলুল্লাহ, শরীল ইয়ান জালি জালি গরি ফেলাইয়ুম এবেলা, উগ্গো তীর আঁর নুর নবীর গাত ফইত্তাম দিতাম ন হইয়ে দে। একজন সাহাবা, ইবার এই শরীলত বলে, এই আঁই নাম ইন বেগ্গিন ইয়াদ নাই দেরি, নাম ইয়াদ থাকে না, এদুগ্গুন সাহাবার নাম। এই শরীল ইয়ান জালি জালি গইজ্জে দে। এই ফেট বেড়াই বেড়াই, আবুল বতন হইতো। এই ফেট বেড়াই বেড়াই নউয়াত তীর গলইয়ে দে। ইন্দি ফিছেদি আড্ডি শুইয়ে। রসুলর সামনে হঠাৎ শহীদ অই গিয়ে, ইন্তেকাল অইয়ে। তখন নুর নবীর গার মাঝে উগ্গো তীর ফইত্তো ন দে। ওহদর মাঠত আবার বিজয় লাভ গইল্লো। আবার যুদ্ধ শুরু অইয়ে, মুসলমান বিজয় লাভ গরি ফেলাইয়ে। তইলে ফইল্লা বিজয় লাভ গইজ্জে, শেষদি মুসলমান বিজয় লাভ গইজ্জে, ঠিক না? মাঝদি উগ্গো মাইর খাইয়ে না? সাহাবা শহীদ অইয়ে, হুজুরে তীর খাইয়ে, দন দন শহীদ অইয়ে, কিয়া? হদে দুনিয়ারে শিক্ষা দিয়ে দে, নুরুন নবীর হতা যদি কেউ ন মানো, তইলে এডিল্লা মাঝে মধ্যে বেইজ্জত অন ফরিবো। শেকস্ত হয় ইয়ানরে, শেকস্ত। ইয়ানরে ফরাজয় হইতো মানা গইজ্জে শরীয়তে। শরীয়তে হদে রসুলর জিন্দেগিত হনো যুদ্ধত ফরাজয় ন অয়। এই ওহদর যুদ্ধর মাঝখানে যিয়ান মাইর খাইয়ে, ইয়ান ফরাজয় ন, ইয়ান শিক্ষা দিয়ে দে, নুরুন নবীর হতা ন মানিলে, 50 জনর ঘাঁটি ছাড়ি দিয়ে দে, নবীর হতা ন মানে দে, কিছুক্ষণর লাই উগ্গো মাইর খাইয়ে। তইলে কিয়ামত ফইজ্জন্ত নবীর হতা ন মানিলে মাইর খাইবো না? আর নবীর হতা মানিলে এনে ইজ্জত ফাইবো না? আঁরা সুন্নি অলে নবীর হতা মানি দে, সুন্নি অলে ইজ্জত ফায়। ওয়াবি অলে ইজ্জত ফায় না? আচ্ছা, অনরা এহন আল্লামা ইদ্রিস রজভী হুজুর এন্তেকাল ফরমাইয়্যন। পাগড়ি বান্ধি দিয়ে না? কি সুন্দর চেহারা ঝিক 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 গরের দে। হুজুরত্তু গোস্ত ন আছিল। চামর লয় আড্ডিয়ান বাজি লইয়ে দে, চেহারাত্তু নূর বাইর অইয়ে না? আল্লামা হাশেমী সাব হুজুর চোখগুনো হাডি লইয়ে ঘুম গেইয়ে ফান লাইগ্যে না? আল্লামা নঈমী সাব হুজুর গুরা গুরা মুচকি হাসি আইস্যিল না? আল্লামা কাদেরী সাব, আল্লামা সৈয়দ নুরুল মুনাওয়ার, ইন বেগ্গুনরে পাগড়ি শরীফ বান্ধি দিয়ে না ন দে? শাইপ্পার ফঅর ইবা হডে গেল? কেতা গাজা ফাইজ্জে ছোড। লাইত্তে বর কেতা গাজা ফাইল্লি, তোরা তাইদ্দু গেল ফঅরি, মুইত্তু গেল ফঅরি। ওরা, এই ফঅরিবো এদিন গেল হডে তো? এত বড় অলিকুলর শিরোমণি বুলি হর, এত বড় অলিকুলর শিরোমণি আল্লামা মুহাদ্দিস, বুখারী ফরাইয়া 8 বছর। বুখারী বারান গরি জানি মানে, আর জীবন ভর সেগুন গাছ চুরি গরি গুন্ডাই গরি মুফতি অইয়ে, যারা কথা বুখারী ফরাইয়ে, বুখারী বারান গরি জানি মানে ইতে। বুখারী ফরাই দিয়ে নুতা, জবানত এক্কান আদব আছে। কি? যেন আঁরার মুহাদ্দিস অলে আঁরার হাদিস ফরাইতো দে। হযরতে সৈয়দ রাবি আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু نے روایت کیا অথবা روایت فرمایا، حضور صلی اللہ علیہ وسلم کی نورانی زبان شریف سے ارشاد گرامی کیا۔ হত সুন্দর তর্জমা। আর ইতে হর দে, আঁই আষ্ট তরিকার খলিফা, কাদেরিয়া তরিকার আব্দুল কাদেরর খলিফা। আব্দুল কাদেরর ভিতরে সত ভাই। হত যারগো, যাত্তে সৈয়দনা আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা নাম মানে সুন্দর গরি লইন। আঁই ভারতবর্ষত গেইয়ি, গায়ে গায়ে। তই দিল্লির মাঝে এক্কান ব্রিজর উঅরে উঠি। তাই বিচলিত অবস্থাত একাদে এত ডর লাগের। তই আঁই একজনরে হইদ্দি, "ভাই, নিজামুদ্দিন আউলিয়া কা মাজার কাহাঁ হ্যায়?" ইবা হিন্দু হবে, হিন্দু। হদ্দে, "आप बंगाली हैं?" হদ্দে, "हाँ।" হদ্দে, "भाई, ऐसा नहीं कहना, ये गुस्ताखी है। कहना चाहिए महबूब इलाही हज़रत सैयदना मौलाना मलजाना निजामुद्दीन औलिया रहमतुल्लाह अलैह का मज़ार शरीफ कहाँ है?" হিন্দুয়ে হদ্দে মাহবুব এলাহি। হিন্দুর গালর মাঝে হদিন আদব। আর ওয়াবি সাহেবর গালত হনো আদব নাই, আব্দুল কাদের হর। তাইলে অনরারে হইদ্দে আদব বউত বড় জিনিস। আঁরা হইদ্দে মিলাদ শরীফ, কোরআন শরীফ, হাদিস শরীফ, হই নে ন হই? হই না? মিলাদ শরীফ, কোরআন শরীফ, হাদিস শরীফ, মাজার শরীফ, জুজদান শরীফ, হই নে ন হই? ইয়া ইনে এত তরফরি, আর আগাইন অইলে ফসাইজ্জে জোরর বাঁড়ি এক বাঁড়ি বিহর। ইনে হদ্দে, Medina, Medina, Medina. হ্যাঁ, চাইয়ো। আইদ্দু গেল মদিনা, মুইত্যু গেল মদিনা। আইয়ো। আগে তো সৌদি আরবর ড্রাইভার অলে হদে। সৌদি আরবর ড্রাইভার যারা মক্কা শরীফত্তুন মদিনা শরীফ যায়, ইতারা হদে Medina, Medina, Medina. আবার যেত্তে মক্কা শরীফ অইয়ে, ইতারা হদে মক্কা, মক্কা, মক্কা। সৌদি আরবর ড্রাইভারর ডইল্যা মুলুই হত্তুন অলি তোর? নজদি ওয়াবি অলর ড্রাইভারর ডইল্যা মুলুই। খরচ ওরা আদারি সগুন। খোঁয়া ফেলাইলে যদি চলে লাগাই দেও, খোঁয়াতে খোঁয়াতে ফুরি যাইবো গই। এক এক বাতেল অলর একটা দুইট্টু চাই দিবি এক্কুন। বাতেল অল। হনো মুলুই ন, মুলুই নুনু খারো নয়। বেগ্গুন সিএনজির ড্রাইভার। দাড়ি দুড়ি ফরি টরি লাদে হযরতুল আল্লামা। ইনত্তুন বাঁচি থাইবেন, আঁই অনরারে হুঁশিয়ার গরির। আঁরে কিয়া দঅত দগন ন দগন আর দরকার নাই। আঁই দঅত গরি ভাত ন হাই। আঁই দুয়া ভাত চাষবাস গরি হাই। তবে এড়িল্যা গরি হইয়েরে ছিরি ফেলন ফরিবো, ইনরে চিনন ফরিবো। ফাইল্লে জকাত ফিতরা দিয়েরে ঠালাই ফেলাইয়ো, কেন গইজ্জো, বেগ্গুন মুসলমান নয় নে, বেগ্গুন মুসলমান নয় নে, হইয়ো। সালাতুন ইয়া। এর মধ্যে যুদ্ধ চলাকালীন অবস্থাত একজন সাহাবা ইবার ডোঁয়া হাডি ফরি গিয়ে গই। রসুলে পাক সাহাবে লাউলাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদিক্কা আইয়ো, তো থুথু মোবারক দিয়েরে ডোঁয়া লাগাই দের। আরেকজন সাহাবা জ্বলন্ত আতরুর চোগ লইয়েরে দুঁর দিয়ে, ইয়া রাসূলুল্লাহ, এ চোগ ইবা এহন ঝরি গিয়ে দে হুজুর, তীরর হারনে। হুজুরে বলে এক্কিনি গরি থুথু মোবারক দি চোক্কো বুইজ্জল দি ঠেলিয়েরে বোয়াই দিয়ে, অদে অদে জুতি আগিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। ফারে না ন ফারে হঅ? আরে کون دیتا ہے دینے کو منہ چاہیے، دینے والا ہے سچا۔ سب سے سب سے এই ওহোদর যুদ্ধত মুসলমানর উগ্গা বড় ফলওয়ান ইবা শহীদ অইয়্যিল, ইবার নাম সাইয়েদনা আমির হামজা রাদিয়াল্লাহু তাআলা আনহু। ইবা শহীদ গইজ্জে দে হনে, ওহাশি নামে এক কমবখত, ওহাশি। ইতে ইন্দেত্তুন মোটা অঙ্কর টেঁয়া লইয়্যে, আবু সুফিয়ানর বউত্তুন মোটা অঙ্কর টেঁয়া লই, হইয়্যে দে তোরে আঁই মোটা অঙ্কর টেঁয়া দিয়ুম। শুধুমাত্র তুই উগ্গা ব্যক্তিরে কতল গরিত ফারিবি নে হঅ, ইবার নাম আমির হামজা। তহন যুদ্ধ গইত্যে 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 যুদ্ধর মাঠত বলে তে সৈয়দনা আমির হামজার মোকাবেলাত আইস্যে। মোকাবেলাত আইস্যে, তারে লড়াই গেল কি হুজুরে, সৈয়দনা আমির হামজা, এই দুঁইতে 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 এত বেশি দুঁইজ্জে, ইবা এতে বিরাট এক ফাত্তরর উঅরে ধরি লুকি গিয়ে দে, হুজুরে আর খেয়াল গরি ন ফারে, সৈয়দনা আমির হামজা। ও ফাত্তর ইয়ান অতিক্রম গরি যাতে, তে ফিছত্তুন এন উগ্গা তীর মাইজ্জিল, তার আত বলে বেশি তীরআন্দাজ আছিল, বেশি শিয়ার আছিল, তীর ইবা বলে ফিডেদি গেল অই, বুগুদি বাইর গিয়ে, সৈয়দনা আমির হামজা রাদিয়াল্লাহু তাআলা দরাত গরি ফরি গিয়ে। এতে ওহোদর মাঠত্তুন বরাবর 3 অইতে 4 মাইলর ফথত গিয়ে গই। 3-4 মাইল লড়াই গিয়ে। ও, আহা, হুজুর যেতে সরত গিয়ে গই, লস্সন নাই, তই যাইয়েরে তীরগা খোঁয়াইলি। রক্ত মাখা তীর লইয়েরে দুঁর দি হিন্দার হাছে। ও হিন্দা, এলান মোটা অঙ্কর ফুরস্কারগো দি ফেলো। আঁই তোঁয়ার বাফর কাতেল, তোঁয়ার বাফ উতবারে বদরর যুদ্ধত যেবা কতল গইজ্জিল, ইবারে আঁই শহীদ গরি দি আইস্যি। মাইয়াফুয়া ইবা অস্ত্র শস্ত্র ধারালো লই, হদ্দে আঁরে চোগু দেখা, আইস্যি। দেখার দে সৈয়দনা আমির হামজার লাশ মোবারক ফরি রইয়ে। তই ওহাশিরে হদ্দে, ছুরি ইয়ান দিয়েরে এবেরে টুকরা টুকরা গর। এই ওয়াহাশি বলে টুকরা টুকরা গইত্তে গইত্তে 70 টুকরা গইজ্জে। নাউজুবিল্লাহ। 70 টুকরা গইজ্জে। মাইয়াফুয়া ইবা এডিল্লা হইলজা ইয়ান সিনা ভুতত্তুন নেলাইয়েরে, এডিল্লা চিবি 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 খুন মোবারক ফেলাইয়্যিল। হদ্দে আমির হামজা, হামজা, ডাকি ডাকি হদ্দে হামজা, তুঁই আঁর বাফরে কতল গইজ্জিলা ওহুদর মাঠত, বদরর মাঠত, এক কহবর টুকরা গরি দিলা। আজিয়া আঁই যে হনো উফায়ে তোঁয়াত্তুন বদলা ইয়ান লইলাম। হামজা, তুঁই শুইন্তা লাইগ্যো না? হামজা, আঁই তোঁয়াত্তুন বদলা লইদ্দি। বড় গরি হঅ, নাউজুবিল্লাহ। গেইয়ে গই তারা। যুদ্ধ শেষে আল্লার রসুলে হদ্দে, মুসলমান অলত হন হন শহীদ অইয়্যে, এক্কানা তোঁয়ারা তালাশ গরো। তালাশ গইত্তে গইত্তে বেগ্গুনরে ফাইয়্যে। দেখেদ্দে সৈয়দনা আমির হামজারে জিন্দাও ফা ন যার, লাশও ফা ন যার। হুজুর বলে নেইল্যে তোয়াইবাল্লাই। তোয়াইতে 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 3-4 মাইলর মাথাত গেইয়্যে। দেখেদ্দে এক্কান জাগা রক্তাক্ত, শরীলর টুকরা টুকরা অংশ ছিড়ি দিয়েরে গেইয়ে গই। রসুলে পাক এক এক্কান অংশ লই হাঁদি হাঁদিয়েরে দোয়া গইজ্জে, ইন জানাজার দোয়া মানি তো জানাজা। কিতাবত লেখেদ্দে, হুজুর 70 গান অংশর উঅর 70 বার জানাজা আদায় গইজ্জে। এই লাশ মুবারকরে বেগ্গিন তোয়াই আনি মদিনা শরীফ। আহা, তোয়াই আনিয়েরে হুজুরর লাশ মুবারকরে এক্কানল্লা এক্কান বাজাই দিয়ে, এক্কানল্লা এক্কান বাজাই দিয়েরে, সুন্দর গরি কফন ফিন্দাইয়েরে দফন গইজ্জে দে। আজিয়া চারিওডি ঘেরুয়া দি রাইক্কে, বিরাট গরিয়েরে, ইয়ান দি রসুলে পাকর উগ্গা দন্দন মোবারক চাচার ঢাকদি দফন গইজ্জে। রসুলে পাকর উগ্গা দন্দন শরীফর মাজারও আছে। ইতান দি আরো সাতজন সাহাবা, জলিল কদর সাহাবা, ইতারার মাজারও আছে এখনো পর্যন্ত। এডে মাজারত গম্বুজ আছিল। দুশমনে রসুল নজদি অলে মাজার বেগ্গুন ভাঙ্গিয়েরে ধুলিস্যাৎ গরি দি আজিয়া মরুভূমি গরি রাইক্কে দে। বড় গরি হঅ, নাউজুবিল্লাহ। আঁর নুরুন নবী 70 জন আইলে বকিত। আঁর নুরুন নবী বলে প্রত্যেক দিন ফজরর নামাজ ফরিয়েরে সোজাসুজি চাচার কবর পাকত যাইয়েরে জিয়ারত গরাইতো ফজরর নামাজর ফরে। উয়ারে সাহাবা অল থাইকতো। এডিল্লা উপর্যুপরি 3 দিন গেইয়ে। 4 দিনর দিন বলে রসুলে পাকে হানা ফিনার ব্যবস্থা, চঅল উট লইয়্যে, দুব্বা লইয়্যে, ডেকচি ফাতিলা লইয়্যে, যাইয়েরে ইয়ান দি মিলাদ শরীফ, দরুদ কিয়াম, কোরআন শরীফ যা ফরন আছে ফরিয়েরে, ইয়ান দি জিয়ারত গরাইয়েরে, হানা মেজবানির ব্যবস্থা গইজ্জে। তার মানে 4 দিনর দিন রসুলে পাকে আমির হামজাল্লাই ফাতিহা গরাইয়্যে। 4 দিন না নবী ন গরে, আঁরা গরি দে হই বেড়ি মারে দে, ফন্না বুঝছন না? 4 দিনর দিন রসুলে পাকে বিরাট হানা মেজবানির ব্যবস্থা গইজ্জে। বড় গরি হঅ সুবহানাল্লাহ। এবং এদিন সাহাবা অলরে হইয়ে দে, প্রত্যেক বছর তোঁয়ারা ইয়ান দি আঁর চাচার কবর পাকত আইয়েরে, রওজায়ে পাকত আইয়েরে, তোঁয়ারা এডিল্লা হানা মেজবানির ব্যবস্থা গরিবা, তোঁয়ারা এডিল্লা জিয়ারত গরিবা। তার মানে ওরস হারে হয়, ওরসর সৃষ্টি গইজ্জে দে রসুলে পাকে। বড় গরি হঅ সুবহানাল্লাহ। এ রসুলে পাকর ওফাত শরীফর ফরে 4 দিনর দিনও সৈয়দনা আবু বকর সিদ্দিকে বিরাট 100-200 উট জব গরিয়েরে যেত্তে হানা মেজবানির ব্যবস্থা গরের, আগন্তুক ব্যক্তি অলে ফুছার লইল, আবু বকর সিদ্দিক খলিফাতুর রসুল, আজি অনে কিতা লাইগ্গন দে? তে জোয়াব দিয়ে দে, আল ইয়াউমা উরসুন নবী সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, আজি আঁই 4 দিনর দিন রসুলে পাকর ওরস গরির দে। তইলে 4 দিন্না কিতাবত আছে না? তই তোঁয়ারা 5 দিন্না গরো দে। বড় হুজুর কেবলা হনোদিন 5 দিন্না গইত্তো হইয়্যে না? তোঁয়ারা 5 দিন্না গরো দে। 4 দিন্না গরিবেন দে, 4 দিন্না। ফলেয়ার ফাতিহাও 4 দিনর দিন, হানা ফিনাও 4 দিনর দিন। 5 দিনে হনো ফাতিয়া নাই। ইন ওয়াবির মাইয়াফুয়া সুন্নি ফারা গালাই দিয়ে দে। ইতারা হয় দে, "আবু, সর লাগে, 4 দিনে ন খাই, আর 5 দিনে খাই দি।" বেগ্গিন ওয়াবির মাইয়াফুয়া বুইজ্জে দে। আনি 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 ফারা ফুরো ফিলে ওয়াবির মাইয়াফুয়া বিয়া গরি গরি। 4 দিনে হনো কিতাবত নাই। আজ 5 দিনে। আজিয়া 5 দিনে গরো, আরেক দিন হইবো দে 6 দিনে গরো, আরেক দিন হইবো দে 8 দিনে গরো, আরেক দিন হইবো দে দিন বেগ্গিন খোদার দিন, 4 দিনে আবার হন দিন? হইবি না ন হইবি? তাহলে আর হনোদিন 5 দিনে ন গরিবেন। মাইয়াফুয়ার ফতোয়ারে ন মানিবেন। ও ভাই, মাইয়াফুয়ার ফতোয়ারে বড়ি দেখি তো কইছি। ইন বেডা দে বেডা, 12 মাসর আইল হাডইন্যা বেডা। ফাতিয়া দরুদ বেগ্গিন বউর গিন মানে দে, নিজর গিন ন। আইল হাইট্টো গেলে কিন্তু হুতা হাডি ফেলাইবো। হ্যাঁ, হবি বেইচতো গেলে ফানির ভিতর ডুবাইয়েরে গুরা হবির ভিতর 3 সের ফানি গলাই দিবো এই বেডা অলে। এই বেডা অলে বউর ফতোয়া হুনে দে, কিতাবর ফতোয়া ন হুনে। আঁরার টাইম আছে। এবার তো ফুয়াশা নাই। এবার আঁরা হত ফির সাব দেখি। হয় দে, "অ দাদি, তোর ফির হন?" হয় দে, "আঁর ফির আঁর ফুয়ারই।" অসুখ অই গেছে, অসুখ অই গেছে। তো এবার মারা গিয়ে, আঁত্তে তো ফত্যিদিন ওয়াইজর দর। তো 4 দিনর দিন আঁই সদস্য মাইনষর হানা টানার ব্যবস্থা গরিয়েরে আইস্যি, আঁর ওয়াইফরে হই দি, ফাতিয়া দিয়েরে, আঁরার মসজিদর ইমাম সাব, মুয়াজ্জিন সাব ডাকি ফাতিয়া দি, এই হানা ইন হাবাই দিয়ো। বিশ্বাস গরন, রান্না বান্না শেষ অইয়ে। আঁই অদ্দকত আইস্যি, টেলিফোনে আঁর হানর ডিগ ফাড়ি গিয়ে ফান লাইগ্যে। কিয়া খাইতো না বলে? অনে এই হাম কিল্লা গইল্লেন, এত্ত টিয়া কিল্লা খরচ গইল্লেন? ইতারা বলে 4 দিনে ন খায়। ইবা আল্লাহ হইজ্জা গরে দে, আঁর হানর ডিগ ফাড়ি গিয়ে ফান লাইগ্যে। আচ্ছা, তুই আল্লাহ হইজ্জা ন গরি। বাজার গইজ্জি ভালা অইয়ে, কেউ যদি ন খায়, ফাতিয়া দরুদ দি রাই দিও। আঁই আইয়েরে রাতিয়া তোরা গরি খাইয়ুম। আর গিন নিয়েরে ডাইরেক্ট টাট্টির মাঝে ঢালি দিয়ুম। হারন ইন দেখিলে ঘুরি যাইতো কবরে ডাইরেক্ট যাইবো। ইন্দি ঘুরি গেলে যাইতো। ডাইরেক্ট টাট্টিত ফেলাই দিয়ুম। আচ্ছা, হইয়েরে এবার বুঝ দি। আঁই ওয়াইজ নসিহত গরি হনো মিক্কা ভাত ন হাই। রাতি 2টা বাজে যাইয়েরে আঁই হই দে বলে, আরো দুয়া ভাত দিও না। হয় দে রাঁধন ফরিবো। কিয়া? কিয়া ন হার বুলি হর, আবার রাঁধন ফইত্তো? হয় দে যে যার গো হইয়ে ন হাইবো বুলি। অবু কিতা ঘুরি ঘুরি তিনবার হাইয়ে দে, তিনবার হাইয়ে দে হয় দে। এবেলা দেখন না, কি যার গইজ্জে মাইনষে শুরু গইজ্জে। তো অনরা ফতোয়া কি বাঙালর গান হুনিবেন না মুলুর গান হুনিবেন দে? তো মুলুর হাছে যাই ফুছন ন লইয়েরে বাঙালর ফতোয়ার উঅর হইজ্জা গরো দে কিল্লাই? 4 দিনে গরিবেন দে, 4 দিনে। আচ্ছা হুজুরে, আহা, যা গরো আছে বুঝি। একদিন কেনে কেনে এ যারগো কেনে কেনে আইয়ে রসুলর কদমত ডাক দি, ইয়া রাসূলুল্লাহ, আঁই কলমা ফইত্তাম আইস্যি দে, আঁই মুসলমান অইয়ুম। হুজুর বলে চেহারা এক্কে ফিরে ফিরে। ইন্দি যাইয়েরে হয় দে, রসুল, আঁই কলমা ফইজ্জে মুসলমান অইতাম আইস্যি দে। হুজুর এক্কে ফিরি গিয়ে, তিনবার ধরে তাত্তুন চেহারা ফিরে ফেলি। ইয়ার ফরে চেহারা যেত্তে ফিরে ফেলি, আর নবীরে হনো বইত্তে রাজি গরি ন ফারের। তহন বলে তে হদ্দুর দূর যাই হয় দে আল্লাহ, ইতারাও আল্লাহ মাইনতো, রসুল ন মাইনতো দে। হ্যাঁ, আল্লাহ মাইনতো। আল্লাহ, আঁই জানি, ফার বরাবর গুনা গইল্লেও তোঁয়ার নবীর কদমত আইয়ন ফরিবো, তোঁয়ার নবীর কদমত ন আইলে গুনা মাফ অইতো ন। আল্লাহ রে, আঁই দোষ গইজ্জি ঠিক আছে, ভুল গইজ্জি ঠিক আছে, এহন তো আত ঠেং এরি দি তোঁয়ার নবীর কদমত আইস্যি কলমা ফরিবার লাই। আল্লাহ, তোঁয়ার নবীরে তো এহনো রহমে রাজি গরি ন ফারির। আল্লাহ, তুঁই গফুর রহিম, রহমানুর রহিমে, এক্কানা লামকানত থাইয়েরে তোঁয়ার নবীরে আঁর উঅরে এক্কানা রাজি গরি দিও না, বড় গরি হও, সুবহানাল্লাহ। হই জানি না? যদি হইতো তোর নবী রাজি ন অইলে ন, তুই রাজি অইলে তুই ফুরাই গেল। ইয়ান হইয়ে না কেন? আল্লাহ, তোঁয়ার নবী এক্কানা রাজি গরি দেও না। আল্লাহ হয় দে জিবরিল দুঁর দে, এ বন্দা ইবে হই জাইন্নে। জিবরিল দুঁর দে, আঁর বন্ধুরে এক্কানা যাইয়েরে হই দে, কি হবি দি? بسم الله الرحمن الرحيم. يا أيها الذين آمنوا لا تقنطوا من رحمة الله. ও ইমানদার, তোঁয়ারা হনোদিন আল্লাহর রহমতত্তুন নৈরাশ ন অইয়ো ক্যা? إن الله يغفر الذنوب جميعا. আল্লায় চাইলে সমস্ত গুনাহ মুহূর্তর ভিতরে ধূলিসাৎ গরি দিত ফারে। إنه هو الغفور الرحيم. কোরআন শরীফর আয়াত ইবা যে আইস্যে, হুজুরে আস্তে গরি হদে, এই ওহাশিরে ডাক, ডাকি আইস্যে। ওহাশি, হুজুর বলে চোক্কাডা, এই যে ওহাশি, আঁই তোরে চাইতাম ন। আঁই তোরে চাইতাম ন, আল্লাহর পক্ষত্তুন অর্ডার আইয়ে, তোরে কলমা ফরাইতাম। তুই কলমা ফর। গোসল গরি আই উজু বানাই আয়, কলমা ফর। ফরিয়েরে আঁর চোগুর সাম্মুত্তুন যাবি গই দি। জীবনে আঁই যতদিন জমিনত আছি, হীন হায়াতত, এতদিন তুই আঁর চোগুর সাম্মে ন ফরিবি। যদি আঁর চোগুর সাম্মে ফইজ্জস দে অয়, আঁত্তে আতিক্কে গুজরি হাঁদানি আইলে, আঁর দুনো চোগুর ফানি আইলে, আঁর হইলজার টুরা চাচার হতা মনত ফইল্লে, তুই একবার জ্বলি ফুরি ছাই যাবি গই। খবরদার, তোর প্রতি আঁর গুস্সা বেশি। আল্লায় অর্ডার গইজ্জে দে আঁই তোরে কলমা ফরাই, তুই আঁর চোগুর সাম্মে ন ফরিবি। এন হইতে বলে, বক গরি রসুলর কদম চাই বেড়াই ধরি হদ্দে, নবী রে, আঁই কলমা ফইজ্জি দে নমাজ ফরিবেল্লাই ন, আঁই কলমা ফইজ্জি দে রোজা রাইবেল্লাই ন, আঁই কলমা ফইজ্জি দে হজ যাকাত দিবেল্লাই ন। ও রসুল, আঁই কলমা ফরিদ্দে অনে রসুলরে রাজি গরিবেল্লাই। আঁই কলমা ফইজ্জি দে অনে রসুলরে কি গরিবেল্লাই? রাজি গরিবেল্লাই। আঁই কলমা ফইজ্জি দে। আঁই আর কিচ্ছুল্লাই ন। তো, আরে, আঁই জানি, আঁই কাফের অবস্থাত মুসলমান অলর উগ্গা বড় পহলোয়ান শহীদ গরি দি। এহন এই বদলা ইয়ান কেন গরি লইয়ুম? অনে রসুলে হন, অনে যিয়ান হইবেন ইয়ান আঁর এবাদত অইবো দে। হদে আচ্ছা, হদে আচ্ছা। হদে তইলে নবী দাবি গরে দে উগ্গা মানুষ, তার নাম অইলদে মুসাইলামাতুল কাজ্জাব। ইতে 27,000 মানুষ ইতার পিছনে জুটি গিয়ে গই। এই যে নবী দাবি গরে দে ইতার পিছনে জুটি বুলি হদ্দে। এত জুট্টু তো, জুট্টু না ন জুট্টু? ইয়া, কে গৌসুল আজম দাবি গইল্লে ইতার লই জুটি যাইবো। কে যদি হয় আঁই শিয়া অলর বড় নেতা, ইতার লই জুটি যাইবো। কে যদি হয় আঁই সলফি, নাই ফুসি গিয়ে দে, সিনে তাত বান্দির, ইতার লই জুটি যাইবো। নেটাইয়ের ফল টিয়া ফইসা লইয়েরে জুটি যায়গই তো। ইমান ন লাগে, ইমানরে দান ন ধরে। মত্ত সময় ফরমুরি খালি তো বুঝিবে দে ইমান কি জিনিস। জুটি যাও গই। আঁরো ক্ষতি নাই। আঁরা কি আঁরে বেহেস্ত নিবেল্লাই কন্ট্রাক্টরি লই ন আই। 28 টেঁয়া হম গেলে গুনাহ ফইত্তো ন। জুটি যাও গই। সালাতুন ইয়া। نبی کی ذکر سے ذکر خدا ہے، رسول اللہ خدا سے کب جدا ہے۔ সালাতুন ইয়া। আইয়ো কি হইতাম চাইলাম, এহন আল্লার রসুলে হদ্দে, নবুয়ত দাবি গরদ্দে, অথচ আঁই অইলাম দে খাতামুন নবী, আঁর ফরে আর হনো নবী নাই। নবী দাবি গরদ্দে মুসাইলামাতুল কাজ্জাব, তাত্তে 27,000 মানুষ জুটি গিয়ে গই, তে তো বেশি দুশমনি গরের। আঁই তোরে ফরীক্ষা দিলাম, যাইয়েরে তুই মুসাইলামাতুল কাজ্জাবরে কতল গরি আয়। তই এরে আঁই রসুল তোর উঅর খুশি অইয়ুম দে, বড় গরি হ, সুবহানাল্লাহ। হনে হনে গেলে কতল ওয়াজিব অন ফরে। হুজুরে হদ্দে কতল গরি আয়। গেইয়ে গই। আল্লার রসুল, আঁই আর হনোদিন অনর দরবারত ফিরতাম ন, যদি ইতারে কতল গরি ন ফারি। আঁই যাইর গই। অস্ত্র শস্ত্র লইয়েরে গেইয়ে গই। ইয়ামানত। সই দেতে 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 আল্লাহর পেয়ারা রসুল বলে দুনিয়াত্তুন পর্দা অই গিয়ে গই। আইজো ফইজ্জন্ত কতল গরি ন ফারে। খেলাফতর নশিন অইয়ে দে হযরত আবু বকর সিদ্দিক, ইবার নাম খলিফাতুর রসুল। ইবার আমলত আইয়ের কেনে কেনে সুযোগ অইয়ে। ফজরর সূর্য উডিবার আগে আগে গান্ধারীত বলে খোয়াব উত্তুন এমন ভাবে তীর মাইজ্জে, এক্কো তীরে মুসাইলামাতুল কাজ্জাবরে হাইত গরি ফেলাই দিয়ে। ফেলাই দেওনর ফরে দরফর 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 গরের, যেত্তে আড়াআড়ি সরত গিয়ে, যাই মাত্র তীরগুন টানি লই, এই রক্ত মাখা তীর ইবা লই, অস্ত্র শস্ত্র লই, ইয়ামানত্তুন আইস্তে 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 মদিনায়ে পাকত আই গিয়ে। সিদ্দিক আকবরর হাছে ন যার, খলিফাতুর রসুলর হাছে ন যার। সিদ্দিক আইয়েরে রসুলে পাকর উজু কালাম বানাই, রসুলে পাকর রওজা শরীফত তিয়াইয়েরে হদ্দে, সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ, অনর ওয়াদা ফুরন গরি আইস্যি ও নবী, এক্কানা গরি আজিয়া নুরানি নজর দিয়েনে আঁর মিক্কা চঅনা। ও রসুল, আঁই অনর ওয়াদা ফুরন গরি আইস্যি। তইলে জিন্দা নবীর হাছে গিয়ে দে না মরা নবীর হাছে গিয়ে দে? জিন্দা নবী না? এতাল্লাই সিদ্দিক আকবর প্রেসিডেন্ট, সিদ্দিক আকবর খলিফা, ইবার হাছে ন যায় ক্যা? ইবা ওহাশির একিন আর জানে দে মজবুত একিন দে, আঁর নবী মরা ন, আঁরাত্তুন লুকি গিয়ে দে, নবী পর্দা অই গিয়ে দে, নবী জিন্দা নবী, আঁই নবীর লই ওয়াদা গইজ্জি, আঁই নবীরে যাইয়েরে হইয়ুম হই, ডাইরেক্ট মদিনায়ে মুনাওয়ারাত, রওজা শরীফর সামনে তিয়াই হদ্দে, সাইয়্যিদি হাবিবি, ইয়া রাসূলুল্লাহ, এবার নুরানি নজর শরীফ দি আঁর মিক্কা এক্কানা চঅন, ও রসুল, আঁই ওয়াদা ফুরন গরি আইস্যি। তইলে হায়াতুল্লাহ, ইনি মাথা দিয়ে। তইলে হায়াতুন নবী দে, ইয়ান ঠিক নে বেঠিক? ইবা হায়াতুন নবী নে, না মরা নবী? কিরে ওয়ানে মাতর? রসুল হায়াতুন নবী না মরা নবী? তে হায়াতুন নবী দে ইয়ানর দলিল পেশ গইজ্জে দে হনে? ওহাশি ইবা এহন সাহাবা অই গিয়ে, ইবারে এহন আর গাইল দেওন যাইতো ন, ইবা এহন সাহাবা অই গিয়ে, বড় গরি হঅ সুবহানাল্লাহ। তাইলে দুশমনে রসুল যিউন, বেগ্গুনে মিলি ইনরে কতল গরিবে। এইয়ান কতল, এই চঅ। কাব ইবনে আশরাফ, কাব ইবনে আশরাফ। তে বলে আঁর নবীর শানত গালাগালি গরে। আবার, এই চঅ, আবার সাহাবা অলর বিবি অল লইয়েরে তে মন্দ মন্দ কথাবার্তা হয়। এই আজিয়েরে ফেসবুকত হর ইনরে হই দিয়া। সাহাবার বিবি অল লইয়েরে মন্দ মন্দ কথা হয়। মুসলমান অলর সম্মানর হানি গরের, নবীর ইজ্জতর হানি গরের। তই আঁর হুজুরে হদ্দে, তোঁয়ারা হন হন তৈয়ার আছো, কাব ইবনে আশরাফরে কতল গরন ফরিবো। সাতজন থিয়াইয়ে, সাতজন। এডে নাম আছে কিতাব ইবাত, এই কিতাব ইবার মইধ্যে নাম আছে। সাতজন থিয়ানোর ফর, উগ্গুয়ার নাম আবু নায়েলা। আবু নায়েলা সহ যার। হুজুরে ইত্তুন হালুঘাট আছে দে দূর বাড়াই দিয়ে। যাও। তে কাব ইবনে আশরাফরে কতল গরি আইয়ো। গেইয়্যে। যাইয়েরে বাদি ঘাটর এগাত বেগ্গুনরে থিয়া গরাই ইবা ভিতরে গলি গিয়ে। ডাক দি রেদাই ভাই। রেদাই ভাই মানে ইবা দুদু ভাই বলে। দুদু ভাই। রেদাই ভাই, আঁই আবু নায়েলা আইস্যি দে, অনরে এক্কা চাইতাম। বউ হদ্দে, ন মিলিলে ভালা অইতো। আওয়াজর মইধ্যে কিল্লা আতে কিল্লা খারাপ খারাপ লাগে। হদ্দে, দূর তুই বুঝদি ন। ইবা আঁর ভাই ন নে, আঁর রেদাই ভাই। দরজা মেলি নিলে তে ফইসাওয়ালা, কুটিপতি। হদ্দে ভাই আইস্যি দে, মুসলমান অইয়েরে বউত কষ্টত আছি। ইয়ান হুজুরে শিখাই দিয়ে, হয় তোঁয়ারা খেদা গইজ্জো, ধুকাবাজি গইজ্জো। ইয়ান হুজুরে শিখাই দিয়ে, আনালে ফাইত্তা ন। হদ্দে ভাই, মুসলমান অইয়েরে বউত কষ্টত আছি। আঁরা মুসলমান অইয়েরে বেশি কষ্টত আছি। মুসলমান অইয়েরে অসহ্য অইয়ে, আঁরা সাম্মদি চাই, তোঁয়ার দলত আই যাইত ফাইজ্জুম। তই এহন হইদ্দে, আঁরা হতিন অস্ত্র শস্ত্র আন্নি, অস্ত্র ইন তুঁই জমা রাখো, আঁরারে কিছু টিঁয়া দিও, আঁরা মুসলমান অইয়েরে হানা ফিনা ন ফারি, বড় অভাবত আছি। একবারে খুশি অইয়েরে ঘরত্তুন যাই, টিঁয়া ফইসা লই আইস্যে, বোঁদা অদ্দে এদুন। তো যেডে আইস্যে, এডে আইস্যে মাত্তর টিয়ন একজনে গছি লইয়ে, আবু নায়েলা বলে বাক গরি চুল চাই ধইজ্জে, ফিছেদি। উইত গরি আরেকজনে হোম মাইজ্জে দে, এক্কো হোমে হল্লা টুরো গরি ফেলাইয়ে। এলা তারে ফেলাইয়েরে, অস্ত্র শস্ত্র টিঁয়া ফইসা, হল্লা ইবা লইয়েরে গেইয়ে গই। আল্লার পেয়ারা রসুলর দরবার যাই হদে, হুজুর, ধরন কাব ইবনে আশরাফর হল্লা লই আইস্যি, চুল ধইজ্জে দে, ধরন রসুলর হাছে নিয়েরে আইস্যি। রাইত্যা ফর শোরগোল, শোরগোল। ফজরত ইহুদি হট্টা রসুলর দরবারত আইস্যি হদে, এডিল্যা হাম কেন গইল্লু গত রাতিয়া? আঁরার এক কাব ইবনে আশরাফর হল্লা উয়া লই আই ফেলাইলু, এহন কেন গইল্লু? তো হুজুরে হদে, তোরা কি হইতাছ? যে সমত কাব ইবনে আশরাফে রসুলরে গাইল দের, এ সমত তোরা প্রতিবাদ গইজ্জো না? যে সমত সাহাবারে গাইল দের, প্রতিবাদ গইজ্জো না? যে সমত সাহাবার বিবি অল লইয়েরে নানান জাতর খারাপ কথা হর, প্রতিবাদ গইজ্জো না? তোরা তো একই দলর মানুষ। এতাল্লাই আঁর শরীয়তত আছে দে, নবীর বন্যায় গরে দে, ইবার লাই কতল ওয়াজিব। নবীর বন্যায় গরে দে, ইবার লাই কি? কতল ওয়াজিব। নবীর বন্যায় গইল্লে কতল ওয়াজিব। তাইলে রসুলে পাকর তারিফ গরিবেন। আর আইজকাল নবীর তারিফ গরলে কতল গরি ফেলার। শহীদ নুর ইসলাম ফারুকী সাবর ঘরত গলিয়েরে এ দুশমন অলে জরাই দিল। মুসলমান অল, সুন্নি অল সিধে রইয়ো। সিধে রইয়ো। না, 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 বরবাদির চিহ্ন। বরবাদির চিহ্ন। এই যেতিকিন গরিবে গো, মান শাজ্জা শুজ্জা ফিন্নার। বড় দল ত্যাগ গরি ছোড দলত যাই বিডাইল্যা যেতে গরিবি গর, লিখি দিয়ে দে কিতাবত মধ্যে জাহান্নামি, জাহান্নামি, জাহান্নামি। মান শাজ্জা শুজ্জা ফিন্নার, মান শাজ্জা শুজ্জা। বড় দল ত্যাগ গরি ছোড দলত দৌড়াদৌড়ি গরি আতশ জ্বললে তর্ক গইল্লে জাহান্নামি, জাহান্নামি, জাহান্নামি। আল্লাহ আঁরারে এই সমস্ত ইনর মহব্বত থাকিলে ইন গরি ফেশাব গরি দও। যিউনে সুন্নিয়তর লই এলোমেলো গরের, ইনর মহব্বত যদি কার কলবত থাকে, আড়াইশের আন্দাজ ফেশাব গরি দিবেন, নাম্মা নুরুর আড়াইশের। আল্লাহ আঁরারে হেদায়েত গরক, আমিন হও। আল্লাহ, এই 40 বছর ধরি যে মাহফিল্লান অই আইস্যি, এই মাহফিল্লান তা কিয়ামত পর্যন্ত জারি সারি থক। আঁর মাস্টার আবুল বশর সাব দেইদ্দি, আজিয়া কয়েক বছর ধরি আঁরারে দাওয়াত দের, এই কষ্ট গরের মাহফিলর লাই। তো তেই নিজেও হদ্দে হুজুর কেবলার, আঁর মাইয়ার বিয়ার সময় ভাই, আঁই স্বপ্ন দেখি দে হুজুর আঁর ঘর দউদে আঁড়ি যার। হদ্দে আপসি আপ সকালে দেখি দে, আতে টিয়া, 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 5 লাখ টিয়া আত্মীয় স্বজন দিয়ে দে, আঁর মাইয়ার বিয়ে দে তো এক টিয়ার লাই ন উঠেগি। এনে আওলাদে রসুলর দামান ধরছি দে, বড় গরি হও সুবহানাল্লাহ। তা আল্লাহ অনরা বেগ্গুনরে, আল্লাহ অনরা বেগ্গুনরে হেফাজত গরক। আওলাদে রসুলর মায়া মহব্বত অন্তরত দক। যেতিকিন সুন্নি প্রতিষ্ঠান আছে, সমস্ত সুন্নি প্রতিষ্ঠানরে অনরা মহব্বত গরিবেন। ফিরর মহব্বত হিসাবে এক ভাগ, সমস্ত বেগ্গুন হুজুর হদ্দে এক ভাগ অনরা জামিয়া আহমদিয়া সুন্নিয়া আলিয়া দিবেন। এই জামিয়ার টিয়া দি আজি 200-250 মাদ্রাসা চলের, সুন্নিয়তর বাগান তৈয়ার অর। জামিয়ার ফলে আজিয়া ফরদ্দে, এই সুন্নি বেগ্গুন আজিয়া জামিয়াত্তুন বাইর অইয়ে দে, বিভিন্ন প্রতিষ্ঠানর মধ্যে শিক্ষক হিসাবে ঢুকি দে, আজিয়া বেগ্গুন ফরদ্দে, সবসে আওলা। সবসে اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا ہمارا نبی۔ سبسے سبسے আলহামদুলিল্লাহ।